జై శ్రీరామ్. అందరికీ నమస్కారం అండి. ఈరోజు మీకోసం ఆటోమేటెడ్ ఫుల్లీ ఎన్క్లోజ్డ్ బాయిలర్ చికెన్ ఫామ్కి వచ్చాము. దీంట్లో ఫుడ్, టెంపరేచర్, స్మెల్, వాటర్ ప్రతిదీ మిషన్తోనే కంట్రోల్ అవుతుందండి. ఒక్క మనిషి చాలు 2000 కోళ్లను చూసుకునేదానికి. లెస్ వర్కర్స్తో చాలా వరకు మెయింటైన్ చేయొచ్చు. ఇది దీంట్లో ఉన్న ప్లస్ పాయింట్స్, మైనస్ పాయింట్స్, ఫుల్ డీటెయిల్స్ కావాలి అంటే కనుక కాంటాక్ట్ చేయండి. థ్యాంక్ యూ. నమస్కారం.